รานุเถระทุกๆ ท่าน ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่ท่านสาธุชนที่กำลังติดตามรับฟังรายการจากสถานีวิทยุแห่งนี้ทุกๆ ท่าน ขอนำท่านผู้ฟังเข้าสู่รายการ คดีโลก คดีธรรม พบกันวันนี้ วันแรม 9 ค่ำ เดือน 12 วันนี้ตรงกับวันพุธที่ 6 ธันวาคม พระพุทธศักราช 2566 รายการคดีโลกคดีธรรมมาพบกับสาธุชนเป็นปกติทุกวันจันทร์ถึงวันศุกร์ และวันเสาร์อาทิตย์ ทางสถานีวิทยุแห่งนี้ ท่านสามารถดาวน์โหลดแอปพลิเคชัน วิทยุพุทธศาสนาทั่วไทย เพื่อติดตามรับฟังรายการนี้ได้ทุกวัน นอกจากรายการนี้แล้ว ท่านยังสามารถรับฟังรายการธรรมะอื่นๆ อีกเป็นจำนวนมากมาย จากสถานีวิทยุพระพุทธศาสนาแห่งชาติ ที่รวมกันอยู่ภายในแอปพลิเคชันนี้ได้อีกด้วย สถานีมีอยู่ทั้งหมด 45 สถานี ท่านจะติดตามรับฟังรายการต่างๆ จากสถานีต่างๆ ได้ตลอด 24 ชั่วโมง ใครก็ตามที่แนะนำให้ผู้อื่นดาวน์โหลดแอปพลิเคชันนี้ ผู้นั้นได้บุญ เพราะจะทำให้ผู้อื่นได้ฟังในสิ่งที่ยังไม่เคยฟัง เมื่อฟังแล้วก็จะได้รู้จากสิ่งนั้น เมื่อรู้แล้วก็นำไปปฏิบัติได้อย่างถูกตรง แล้วก็ได้ประสิทธิผลสูงสุด นี่คือเป้าหมายของการบอกต่อ เพื่อต้องการให้ผู้อื่นได้รู้ ได้เข้าใจ และปฏิบัติได้ถูกตรง ตามหลักคำสอนของผู้รู้ที่แท้จริง คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า สาธุชนทุกท่าน เหตุแห่งความรู้ความเข้าใจพระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า อยู่ตรงที่ผู้ถ่ายทอดธรรมะ มีความรู้ความเข้าใจในหลักธรรมคำสอนของพระสัมมาสัมพุทธเจ้า อย่างถูกต้อง อย่างแตกฉาน อันเกิดจากการศึกษาเรียนรู้ การศึกษาเรียนรู้ในที่นี้ มุ่งถึงการศึกษาพระปริยัติธรรม คือเป็นการศึกษาคำสอนของพระพุทธเจ้าโดยตรง ไม่ได้ไปฟังคนอื่น แต่ศึกษาในคัมภีร์พระบาลี อรรถกถา ฎีกา อนุฎีกา โยชนา และคัมภีร์นิสยะต่างๆ สัทธาวิเศษต่างๆ เพื่อให้ครอบคลุมถึงทุกมิติของหลักธรรมคำสอนพระพุทธเจ้าในแต่ละประโยค ในแต่ละคำ ผู้ที่ศึกษาเล่าเรียนได้อย่างดี ได้อย่างถูกต้องแล้ว จะมีความรอบรู้เช่นนี้ เมื่อเวลาจะไปแสดงธรรม ไปกล่าวธรรมที่ใดก็แล้วแต่ ก็จะนำสิ่งที่ถูกต้องนี้ไปถ่ายทอดให้ผู้อื่น เมื่อผู้อื่น ผู้หนึ่ง ผู้ใดได้รับข้อมูลจากผู้รู้เหล่านี้แล้ว ก็จะรับไปอย่างถูกต้อง นำไปปฏิบัติได้อย่างถูกต้อง และก็เข้าถึงได้อย่างถูกต้อง ทุกอย่างมันอยู่ที่การเริ่มต้นทั้งหมด เพราะฉะนั้นการศึกษาพระปริยัติธรรมนั้น จึงเป็นสิ่งที่มีความสำคัญมากที่สุด สำคัญมากกว่าการนั่งสมาธิ สำคัญมากกว่าการเจริญอานาปานสติ สำคัญมากกว่าการบำเพ็ญทุกขกิริยา สำคัญกว่าอะไรๆ ทั้งสิ้น เพราะคนเราถ้าไม่ศึกษาเรียนรู้ในหลักธรรมคำสอนที่ถูกต้อง แล้วไปลงมือปฏิบัติ มันจะถูกต้องได้อย่างไร เพราะมันไม่มีเนื้อหาที่ถูกต้อง ที่จะให้เขาได้ดำเนินแนวทางการปฏิบัติได้อย่างถูกตรงนั่นเอง เขาก็จับต้นชนปลายไม่ถูก เบื้องต้นท่ามกลางที่สุด มันก็จะเป็นไปไม่ได้ มันก็จะบิดเบี้ยวไปผิดเพี้ยนไป เป็นธรรมชาติของจิตคนเรา ที่มันกวัดแกว่งอยู่ตลอดเวลา ถ้าไม่มีอะไรมาเป็นเครื่องกำกับ มาดูแลจิต โดยเฉพาะจิตที่ลุ่มหลง จิตที่มัวเมา มีความโลภ ความโกรธ ความหลงเป็นพื้นอยู่ แล้วไปปฏิบัติสมาธิ ถามว่ามันสามารถฆ่ากิเลสได้ไหม สมาธิเนี่ย ฆ่าได้เหมือนกัน แต่มันฆ่าได้แบบไหนล่ะ ฆ่าได้แบบหินทับหญ้า เรียกว่าวิกขัมภนะ ชั่วครั้งชั่วคราว ไม่ได้ฆ่าให้ตายไปเลยเสียทีเดียว ยังมีลำต้นกิ่งก้านใบหญ้า มีราก มีอะไรครบทุกอย่าง พอแค่ทำให้มันเหี่ยวเฉาไปชั่วครู่เท่านั้นเอง พอดึงหินยกหินขึ้นมาจากหญ้า หญ้ามันก็เขียวขจียิ่งกว่าเดิมเสียอีกด้วยซ้ำไป นี่คือข้ออุปมาที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้ การทำฌานทำสมาธิ ตัดกิเลสไม่ได้ แต่การศึกษาคำสอนให้ถูกต้อง ให้ครอบคลุมแท้จริง ในทุกๆ อณูของตัวอักษร มีความเข้าใจได้อย่างถูกต้องแล้วนั่นแหละ การปฏิบัติมันก็จะไม่ผิดไม่เพี้ยนอะไร ท่านที่ศึกษาพระปริยัติธรรมอย่างละเอียดลึกซึ้ง อย่างแบบเจาะลึกเนี่ย ไม่จำเป็นที่ท่านจะต้องไปนั่งสมาธิเดินจงกรมอยู่อย่างนั้นหรอก เพราะในขณะที่ท่านศึกษาเล่าเรียนอยู่ จิตท่านก็เป็นสมาธิอยู่แล้ว จิตท่านก็พิจารณาในข้อธรรมเหล่านั้นอยู่เนืองๆ อยู่แล้ว บางทีท่านอาจจะเข้าใจซะเวลาที่กำลังพิจารณาขบคิดอยู่นั้นก็ได้ ใครจะไปรู้ แต่ผู้ที่ไม่เคยรู้ธรรมะ ไม่เคยเข้าใจธรรมะ ไปตีความธรรมะผิดๆ เพี้ยนๆ บิดๆ เบี้ยวๆ เหล่านั้นน่ะ นั่นแหละน่ากลัว น่ากลัวมาก ซึ่งมันก็มีให้เห็นอยู่ตำตาทุกวันนี้อยู่แล้ว บวชไปบวชมาเพี้ยนเลย ไปทำธุรกิจขายผักขายหญ้า ขายปลา ขายแมว ขายอะไรไม่รู้ จนร่ำรวยกันมหาศาล เป็นธุรกิจกันไปเลย ก็มี เห็นๆ กันอยู่ รู้กันอยู่ นั่นแหละเขาเรียกว่ามันก้าวมาผิด ก้าวหนึ่งผิด ก้าวสองมันก็ผิดไปหมด เหมือนใส่กระดุมเสื้อเม็ดแรก ถ้าใส่ช่องผิด ช่องอื่นมันก็ผิดไปหมดเลย จริงไหมฮะ ลองใส่ผิดดูสักช่องหนึ่งสิ สักเม็ดหนึ่ง คือแทนที่จะนำเอาเม็ดแรกไปใส่ที่ในรูสวมกระดุมรูแรก ไม่อะ ไปสวมรูที่สอง แล้วเม็ดที่สองมันจะสวมรูที่สองได้ไหมเล่า มันก็ต้องสวมรูที่สามต่อไป สี่ ห้า หก ไล่ไปเรื่อยๆ ใช่ไหม มันผิดหมดเลย นี่เป็นข้ออุปมา การปฏิบัติก็เช่นเดียวกัน การเข้าถึงหลักธรรมคำสอนของพระพุทธเจ้าก็เหมือนกัน ถ้าถือมาผิด อธิบายผิด ผู้ฟังก็รับไปผิด ไปถ่ายทอดผิดๆ ปฏิบัติก็ได้สภาวะผิดๆ แล้วมันจะถูกไหมเล่า นี่แหละคือเหตุแห่งความถูกความต้องมันอยู่ตรงนี้ ท่านสาธุชนทั้งหลาย ด้วยเหตุนี้ องค์บูรพมหากษัตริยาธิราชเจ้าของปวงชนชาวไทยของเรา ครั้งอดีตเป็นต้นมา จึงทรงมีพระราชศรัทธา ทรงส่งเสริมทำนุบำรุงพระภิกษุสงฆ์ ผู้เรียนธรรม ผู้คงแก่เรียน ให้ท่านได้มีกำลังจิตกำลังใจ กำลังความสามารถ ศึกษาเล่าเรียนได้อย่างเต็มที่เต็มกำลังของท่าน เพื่อยังพระศาสนาให้เจริญรุ่งเรืองมาโดยตลอด โรงเรียนพระปริยัติธรรม จึงอยู่ในพระบรมราชูปถัมภ์ตลอดมาจนถึงปัจจุบันนี้ หลายๆ คนไม่รู้หรอก ว่าองค์พระมหากษัตริย์ทรงมีพระราชศรัทธา ทรงศึกษาหลักธรรมคำสอนของพระสัมมาสัมพุทธเจ้าเป็นปกติ หลายคนไม่รู้ ล่าสุดเนี่ย องค์พระบาทสมเด็จพระเจ้าอยู่หัว ได้ทรงสดับพระธรรมเทศนา ได้ทรงสดับวิสัชนาของพระเถรานุเถระหลายๆ รูป ที่พระองค์ท่านได้กราบอาราธนานิมนต์ให้ท่านเข้าไปเข้าเฝ้าพระองค์ เพื่อให้พระองค์ทรงมีพระราชดำรัสถามในข้อธรรมต่างๆ พระสงฆ์เหล่านั้นก็ถวายวิสัชนาแด่พระองค์ท่าน พระองค์ท่านสนพระทัยมาก จนพระองค์ท่านทรงเกิดพระราชศรัทธา ถวายความอุปถัมภ์ดูแลพระสงฆ์ที่เล่าเรียนธรรม เล่าเรียนพระปริยัติธรรม อย่างยิ่งใหญ่เลยตอนนี้ หลายท่านทราบบ้างไหมครับ ครูบาอาจารย์ที่ฟังรายการอยู่ เมื่องานสัมมนาทางวิชาการการศึกษาพระปริยัติศาสตร์นานาชาติที่วัดจากแดงจัดขึ้นทั้ง 3 วันที่ผ่านมา ที่ทางรายการนำเนื้อหามาเปิดออกอากาศอยู่ในช่วงนี้เนี่ย ท่านทราบไหมครับว่า อยู่ในพระบรมราชูปถัมภ์ขององค์พระเจ้าอยู่หัวของเรา พระองค์ท่านทรงอุปถัมภ์ภัตตาหาร ถวายภัตตาหารแด่พระภิกษุสามเณรผู้มาจัดงานสัมมนาในครั้งนี้ตลอดทั้ง 3 วันเลย นั่นหมายความว่างานสัมมนาทางวิชาการการศึกษาพระปริยัติศาสตร์นานาชาติเนี่ย อยู่ในพระเนตรพระกรรณของพระองค์ท่าน นี่พูดออกอากาศนะโยม พูดโกหกไม่ได้นะ เพราะฉะนั้นท่านสาธุชนพระคุณเจ้าเข้าใจหรือยังว่า การศึกษาพระปริยัติธรรม พระปริยัติศาสตร์ แผนกบาลีเนี่ย มีความสำคัญเพียงใดท่าน รายการนี้จึงทิ้งไม่ได้ไงฮะ งานดีๆ แบบนี้มีคุณภาพ มีคุณค่ามหาศาลแบบนี้ 100 วัน 1,000 ปีจะมีสักครั้งหนึ่ง ต้องนำมาออกอากาศให้พวกเราได้ศึกษาเรียนรู้ได้ฟังกันไปด้วย บางทีไม่ใช่ภาษาของเรา เราก็ถือว่าได้มีโอกาสได้ฟังภาษาของเขาอะ แล้วเขาก็พูดเรื่องเดียวกันกับภาษาของเราในงานวันนั้นเหมือนกันหมด คือเรื่องการศึกษาพระปริยัติธรรมแผนกบาลี และในวันนี้เราก็จะมาฟังพระภิกษุชาวสิงคโปร์ ที่ท่านเข้ามาศึกษามาเล่าเรียนเรียนรู้พระบาลีในประเทศไทยของเรา จนนำไปสู่การทำกิจกรรมอันสำคัญยิ่งของท่านร่วมกับอุบาสกชาวไทยของเรา ที่เป็นวิทยากรไปก่อนหน้าท่านนั้นแล้ว ในชั่วโมงที่นำมาเปิดเมื่อวานนี้ ก็คือท่านรองศาสตราจารย์ ดอกเตอร์ เวช บรรณกรกุล ทำโครงการสามเณรสีหะ ร่วมกันกับพระภิกษุสงฆ์รูปนี้แหละ ที่เรากำลังฟังเสียงท่านพูดภาษาอังกฤษ แล้วกำลังจะพูดภาษาจีนอยู่เนี่ย ต้องเปิดให้ฟังกันไปหมด ทิ้งไม่ได้เลย เพราะแต่ละถ้อยคำมีความหมายมีคุณค่าทั้งนั้น เพราะฉะนั้นเพื่อไม่ให้เป็นการเสียเวลา จะนำทุกท่านไปติดตามรับฟัง การสัมมนาวันสุดท้าย ช่วงสุดท้ายของการจัดงาน โดยพระสงฆ์ชาวสิงคโปร์ ท่านมีความรู้ความสามารถประสบการณ์ที่น่าสนใจมาก เดี๋ยวเราไปติดตามรับฟังในภาคภาษาจีนพร้อมๆ กันได้ ณ บัดนี้ ครับ ก็ขอกราบอาราธนานะครับ เรียนเชิญทุกๆ ท่านนะครับ มาดูที่มหาวชิราลงกรณ์นะครับ บางสิ่งที่ช่วยได้เล็กน้อย บางท่านก็ไม่ว่าจะเป็นภาษาลาว ภาษาอินเดีย หรือว่าภาษาพม่าเนี่ย เรามาช่วยกันพยายามให้คำสอนของพระพุทธองค์เนี่ย ไปสู่กว้างกว่าเมืองไทยให้ได้นะครับ พระบาทสมเด็จพระเจ้าอยู่หัวท่านก็ได้เป็นเจ้าภาพแปลพระไตรปิฎกเป็นภาษาอังกฤษ ท่านให้ 80 ล้านนะครับ ก็เข้าใจว่าใกล้จะจบแล้วนะครับ แต่ว่านั่นเป็นเพียงแค่ฮาร์ดแวร์ นั่นเป็นเพียงแค่วัตถุ ถ้าไม่มีคนไปสอน ตรงนั้นก็ไม่มีค่านะครับ หนังสือไม่ว่าจะเป็นคอมพิวเตอร์ หรือว่าจะเป็นหนังสือจริง ก็แค่วัตถุ ถ้าปราศจากบุคคลนะครับ ซึ่งมีจิตใจอ่อนโยน มีจิตใจเมตตาเผื่อแผ่ มีจิตใจอยากจะช่วยเหลือผู้อื่นจริง นำคำสอนในพระศาสนานี้ไปสู่นอกประเทศไทย มันก็จะไม่ได้ไปไหนนะครับ ก็ภาษาจีน 有些人这，高僧哪几位会讲华语吗？您要听华语的还是要听英文的？英文就可以哦。 อย่างนี้ผมขออนุญาตเลี่ยงภาษาจีน เพราะว่าพูดไปเดี๋ยวไม่ค่อยคล่องนะครับ ก็ขอส่งคืนให้อาจารย์ ท่านอาจารย์ที่เคารพ ในช่วงนี้เราจะมีเวลาจนถึงประมาณ 16 นาฬิกานะ อาจารย์เจ้าคุณที่เคารพครับ ทีนี้ก็จะมีพระคุณเจ้าอีกสองรูปเนี่ย ท่านจะได้นำเสนอแนวคิดนะ แชร์ความคิดในเรื่องการจัดการศึกษาภาษาบาลีเพื่อความดำรงมั่นด้านปริยัติศาสนานะครับ ก่อนที่ เนื่องจากผมไม่มีรายชื่อท่านอยู่ในมือนะ ท่านอาจารย์นะ ก็อยากจะ พิธีกรหลักก็คงจะมีใช่ไหมครับ ท่านอาจารย์ มีใครเป็นพิธีกรหลักไหมครับ ถ้าไม่มีนะ พอดีมีคำถามส่งเข้ามาทางไลน์ให้ถามผมนิดนึงว่า เรียนบาลี English Program เนี่ยทำยังไง ก่อนที่ท่านอาจารย์เจ้าคุณท่านจะได้มาพูดเรื่องหลักสูตรบาลี English Program ในช่วงพิธีปิดเนี่ย ผมอยากจะนำเสนอทุกท่านอย่างนี้นะครับว่า หลวงพ่อเจ้าคุณสมเด็จพระพุทธชินวงศ์ที่ท่านสร้างบาลีพุทธโคตรขึ้นมาเนี่ย คือท่านอยากจะให้ผู้เรียนมีศักดิ์และสิทธิ์ อาจารย์เข้าใจคำว่ามีศักดิ์และสิทธิ์นะ หลักสูตรจะขลังไม่ขลังเนี่ย อยู่ที่ศักดิ์และสิทธิ์ ไม่ใช่วุฒิบัตร ไม่ใช่ปริญญาบัตรนะอาจารย์นะ เราสร้างหลักสูตรขึ้นมาเนี่ย เราสามารถมอบวุฒิบัตร ปริญญาบัตรได้ แต่ศักดิ์และสิทธิ์เนี่ย มันคืออะไร อาจารย์ที่เคารพครับ หลักสูตรที่เราคิดกัน 3 วันเนี่ย จนตกผลึกว่าเราจะทำเนี่ย มันจะต้องมีศักดิ์และสิทธิ์ของมัน ถ้าหลักสูตรไม่มีศักดิ์และสิทธิ์ เด็กที่เข้าโครงการเรา สิทธิ์ที่เขาจะได้คืออะไร นี่คือสิ่งที่ท่านอาจารย์เจ้าคุณพระธรรมวชิราจารย์ และผมคิดกันอยู่ตลอดในการสร้างหลักสูตรบาลี English Program หนึ่ง เราต้องการสร้างมูลค่าเพิ่มให้กับการศึกษาภาษาบาลี จะดีขนาดไหน ผู้ปกครองอยู่ที่บ้านส่งลูกมาเพียง 3 เดือนเท่านั้นเนี่ย ธรรมสวดมนต์เป็นบาลีอังกฤษได้แล้ว ในประเทศไทยเคยมีไหม ไม่มี มีการฝึกไหม ไม่เคย แต่ปัจจุบันนี้เพียงแค่ 3 เดือน เณรตั๋วน้อยๆ ของผมเนี่ย ทำวัตรสวดมนต์บาลีอังกฤษได้แล้ว ถ้าท่านอยู่ในหลักสูตรของเราจนครบ 15 ปี๋ 12 ปี๋เป็นอย่างน้อยเนี่ย ผมนึกมโนภาพไม่ออกว่าท่านจะทำหน้าที่เผยแผ่ศาสนาได้มากกว่าเราขนาดไหน ผมกับอาจารย์เจ้าคุณคิดอยู่เสมอว่า อาจารย์ครับ พวกเราเนี่ยคือผลผลิตของการศึกษาในหลักสูตรเมื่อ 30 ปี๋ที่แล้ว เราก็ทำงานได้เท่านี้แหละ ไม่ได้มากไปกว่านี้แล้ว อาจารย์เจ้าคุณ 59 แล้ว ผม 54 แล้ว อีกไม่กี่ 5 ปี๋ 10 ปี๋ โก ชัญญา มรณัง สุเว เราก็ไม่รู้วันตาย เราทำงานกันได้แค่นี้แหละ แต่ลูกของเราต้องเก่งกว่าเรา อาจารย์ครับ การที่เราสร้างหลักสูตรเนี่ย ไม่ใช่สร้างเพื่อใคร แต่เราสร้างเพื่อลูกหลานเราต้องทำงานศาสนาได้มากกว่าเรา ผมคิดเท่านี้ท่านอาจารย์ อาจารย์เจ้าคุณกับผม เวลาญาติโยมไปเที่ยวชมโครงการเนี่ย ก็จะมีพระโทรมาอยู่เรื่อย แม้กระทั่งเดินทางมาเนี่ยก็มีโทรศัพท์ตามมา บอก อาจารย์เวส ขอฝากลูกศิษย์หน่อย ผมจะถามก่อนอันดับแรก อายุเท่าไหร่ครับ 15 ครับ บอก ไม่รับครับ ผมจะรับเด็กอายุ 13 เท่านั้นนะ จบ ป.6 อายุ 13 เท่านั้น ถามว่าทำไม อาจารย์เจ้าคุณกับผมคิดกันมาตั้งแต่สุมหัวกันทำงานด้วยกัน บอก อาจารย์ครับ เราทำงานกับคนมีอายุมากี่สิบปี๋แล้วเนี่ย ผมไปสอนยุวพุทธ โอ้ หลายปี๋นะ สอนบาลี ศิริราชพยาบาลแพทยศาสตร์ก็ไปสอนบาลี หลายแห่งก็ไปสอนบาลี คนนั่งเรียนอายุ 60 70 80 10 ปี๋ที่ผ่านมาเนี่ย อาจารย์เจ้าคุณก็ได้รับอาราธนานิมนต์ฎีกาไปทอดผ้าบังสุกุลลูกศิษย์ทั้งนั้นน่ะ ผมก็ไปงานศพลูกศิษย์ ไปฟังสวดศพลูกศิษย์ทั้งนั้น 10 ปี๋ที่ผ่านมาเราทำงานกับคนมีอายุ เราได้อะไร ให้คนอื่นเขาทำ คนอื่นทำได้ดีกว่าเรา ผมกับอาจารย์เจ้าคุณคิดอย่างนี้นะ คนอื่นทำได้ดีกว่าเรา ให้ท่านทำไป แต่เราจะทำงานกับเด็กเยาวชน ซึ่งไม่มีใครดูแล ไม่มีหลักสูตรสร้างขึ้นมาเลยเนี่ย คือปาลีอิงลิชโปรแกรม ทำยังไง ไม่ได้ยากเลยครับ ตื่นเช้าขึ้นมา โยโสภควา บาลีไทยอังกฤษ ปัจจุบันนี้หลับตาว่าได้ทุกรูป อาจารย์ลองคิดดูว่าถ้าท่านอยู่ 12 ปี๋ ทำวัตรสวดมนต์ 12 ตำนาน บาลีอังกฤษได้หมด อะไรจะเกิดขึ้น คำศัพท์ธรรมะ คำศัพท์ภาษาอังกฤษ ค่อยๆ พัฒนา แปลบาลีไทยอังกฤษได้หมด เพราะฉะนั้นนี่คือที่มาของหลักสูตรเตปิตกะบาลีสักยะสีหะ สร้างมูลค่าเพิ่มให้กับการศึกษาบาลีโบราณ มูลค่าเพิ่มที่เด็กเข้ามาเรียนแล้ว มีศักดิ์และสิทธิ์แห่งหลักสูตรเหมือนกับเด็กข้างนอกทุกประการ บิดามารดายอมให้ลูกเข้ามาในหลักสูตร 5 ปี๋ เขาก็มีศักดิ์และสิทธิ์แห่งมัธยมเหมือนกับเด็กข้างนอกทุกประการ แต่เป็นปาลีอิงลิชโปรแกรม กับผมก็ขอนำเสนอถึงหลักสูตรของมหาวชิราลงกรณบาลีเถรวาทราชวิทยาลัย เพียงเท่านี้นะครับ ในช่วงต้นขอกราบขอบคุณครับ So we are now going to turn to our Sri Lankan guests. And so the question is, like, could you, like, kind of summarize briefly what are your take on how could we develop the study of the Buddha's teaching and all its different aspects to make it more efficient? You have about 30 minutes. 30 minutes. Again, I request the permission from all Mahatheras to address the gathering. So, in this evening, actually, lots of things they are speaking, but I do not understand Thai. Therefore, I don't know what most of them are speaking. But in this, the ceremony, this conference, so we were discussing last days on how to develop this pariyatti. So in this final, last moment, as he asked, how to develop this pariyatti, the studying of Tipitaka. I think that when we are designing a curriculum, when we are designing a kind of a set of system to study the Tipitaka, we first, we have to identify our objective. So with which kind of objective that we are going to develop this study system. So I like to recall you our Atthakathācariya say that tīsu piṭakesu tividho pariyattibhedo daṭṭhabbo, alagadhūpamā pariyatti, nissaraṇatthā, bhaṇḍāgārika pariyatti. So this studying of the Tipitaka, studying of the Buddha's doctrine, we can identify in three types. One is alagadhūpama, other second one is the nissaraṇattha, and the third one is the bhaṇḍāgārika. Out of these three, the bhaṇḍāgārika pariyatti we cannot take, as I think none of here may be, I don't know, but I think none of here may be arahant. Therefore, bhaṇḍāgārika pariyatti we cannot take. Bhaṇḍāgārika pariyatti means to study doctrine by arahant in order to protect this for the future. Therefore, we all are in the puthujjana. Therefore, we have two types of studying, alagadhūpama and nissaraṇattha. Out of these, alagadhūpama pariyatti is rejected by Buddha. In Alagadhūpama Sutta, he said that one who study the Buddha Vachana, study the doctrine, in order to not for the Nibbana, but for his own credit, we call that atthupakamsana, or in order to have a credit to himself and to make lower down the others. Likewise, so atthupakamsana, paravambana. So with this study, he is like a person who is catching a snake by the tail. Therefore, the Buddha say that it is not good. So no, the Buddha say that no one should involve in alagadhūpama pariyatti. Therefore, we have only the nissaraṇattha pariyatti. Therefore, when we are going to discuss in the pariyatti and when we are going to develop in the pariyatti, we have to set, we have to fix our objective. It is to nissaraṇa. It is to attain the Nibbana. With this objective, in order to attain the Nibbana, we have to consider what is the outcome of our curriculum. Okay. Yeah, I think he's translating. So, yeah, are you translating a little bit? Can you Just short sentence by short sentence. Yeah. Okay. Then what I was talking about that when you are going to develop in a pariyatti system, when you are going to discussing how to study the Buddha's Tipitaka, we should fix the objective first, and this objective should be in line with the Buddha's teaching. Therefore, nissaraṇa or the attainment of the Nibbana should be the top of our objective. แล้วอันดับแรกในการศึกษาพระปริยัติธรรมต้องตั้งเป้าหมายคือการไปสู่พระนิพพาน Therefore, with this objective, we have to fix the outcome. What is the outcome of our curriculum or that our study program? So the outcome is to show or that to prescribe or that to demonstrate the path to the Nibbana for lots of people, lots of bhikkhus and lay people, and therefore, having a objective of attainment of the Nibbana, then I think that we should fix, we should define the outcome of this program. The outcome should be showing the path to the people and monks to attain Nibbana. เพราะฉะนั้นจะได้ ถ้ามีเป้าหมายที่ชัดเจนก็จะได้เอาไปใช้ในการคิดแบบที่จะเอาไปใช้ในการพัฒนาจิตใจ แล้วก็ใช้ปริยัติธรรมเพื่อไปสู่พระนิพพาน Then with this outcome, after designing this outcome, so we can define what is the output of this program. Output mean that what is the product at the end of the program, what is the product that we can see. So in this case, I think last evening we had a discussion with our Mahatheras. They actually are going to innovate this kind of examination system and pariyatti system in line with Myanmar program and everything. With that, I think this our object, what is the output may be very qualified one. Therefore, we have to define what is the output. Our output should be the knowledgeable bhikkhus. Knowledgeable bhikkhus. We call, last day we discussed about Bahussuta. So Bahussuta bhikkhu, we can have Nissemuttaka Bahussuta, Parisuppattaka Bahussuta, and Bhikkhunovadaka Bahussuta. Or if we don't want the Bhikkhunovadaka, we should have Nissemuttaka Bahussuta and Parisuppattaka Bahussuta. Therefore, we have to define our output of our program. What is the product that we are going to have at the end of the program? แล้วตอนนี้ส่วนมากพระที่เรียนปริยัติธรรมจะเอาการสอบเป็นเป้าหมาย แต่ว่าถ้าไม่ได้ใช้ปริยัติธรรมเพื่อพัฒนาตัวเองอย่างจริงจังก็จะไม่มีประโยชน์ And therefore, as discussed in last evening, I think in Sri Lanka we have very good pariyatti system, very good teaching. But I think the testing examination system for the monastic pariyatti is not good in Sri Lanka. Therefore, Mahatheras have idea to apply Myanmar system of examination. Therefore, as the Sri Lankan input to this program, we can give the input from the Sri Lanka, how we are studying Tripitaka in our Pariyatti monasteries and how we are applying the Buddha's guidelines to the studying of the Tripitaka, and combined with the examination system in Myanmar, I think that we can develop a good Tripitaka study system program for the future, for these bhikkhus' benefit. แล้วก็ในประเทศศรีลังกาก็การสอบก็ไม่ใช่จุดสำคัญที่สุด แต่ว่าจะต้องเอาคำสอนเอาไปใช้ในชีวิตประจำวัน What else also you asking? You ask the question, what else, is it enough? If it's enough? Yeah, at the beginning, your question. Yeah, yes, okay. I think, as he asked, how we can involve in this one, so I think it is enough, huh? So you can go ahead with the program. Yes. Yeah. ท่านอาจารย์บอกว่าพอสมควรแก่เวลา ถ้ามีอะไรที่อยากถามก็นิมนต์ If there is anything to discuss, if anything to ask from us, then I can give some other explanations. So we would like to invite our next guest, Kumara Bhivangsa, to take the microphone, and if you can, like, give your advice on how to develop the Buddha's teaching. Venerable, I have some question. ศรีลังกามั่ง Okay. Venerable, I want to know about primary school Pali English in Sri Lanka. Pali English in Sri Lanka primary school for student, for novice. How can I connect primary school? Okay. Yeah, actually, very first day we discuss about the Sri Lankan system, and in our system, I explained we have two types of learning. One is in monastic pariyatti, another one is non-monastic pariyatti. In pariyatti, which is in monastic, it is too traditional actually. And in non-monastic pariyatti, it is also not in a one program, but is different programs they are doing. Therefore, we can amalgamate with the, we can have a one kind of a connection with the actually monastic pariyatti system, because there are very good system in Sri Lanka. There are very good institutions that provide monastic pariyatti. Therefore, we can have kind of friendship with them. So we just would like to invite Venerable Kumara Bhivangsa to speak. How to develop the Buddha Sasana in Myanmar country? How to maintain the Buddha Sasana not to disappear from the Myanmar country? You know, there are five Theravada countries recognized by the whole world. They are Thailand, Sri Lanka, Myanmar, Cambodia, and Laos countries. According to the law of the nature, according to the natures, you know, our Buddha Sasana, our Buddha Sasana become weaker and weaker in some countries because of some conditions. Our Buddha Sasana started beginning from India countries since 2600 years ago. But now already quite long times. The Buddha Sasana also disappear from the India countries. Although the Buddha Sasana disappear in India country, Buddha Sasana is still spreading in the other countries, especially in those Theravada countries. Although the Buddha Sasana is spreading in those countries strongly, sometimes because of some conditions, especially political conditions, Buddha Sasana become weak in those countries. When the Buddha Sasana weak in some countries, then they also need to copy or need to take the Buddha Sasana back to their country by going the country where the Buddha Sasana is still stronger. Now, we can say Buddha Sasana in Myanmar is still stronger. There are also many knowledgeable bhikkhus in Tipitaka in Myanmar. There are also many bhikkhu who have knowledge in Patipatti. Why? They are studying Pariyatti properly. You know, there's a one saying in Myanmar, သာသနာအစ တောရွာက The Buddha, the beginning of the Buddha Sasana is from countryside. For myself, you know, I was born in one small village in countryside. At the age of 10 years, I was ordained as a Samanera, as a novice, a novice. Then I also study Pariyatti in Pariyatti monasteries for long times. Especially, you know, not only me, also, you know, the Sayadaws, many Sayadaws came from Myanmar. They were ordained since, like, about 10 years ago, 10 years of their age, et cetera. They are also villager. Then after studying basic knowledge of grammar, Saddha and Abhidhamma in village monastery, they later สาธุชนผู้ฟังทุกท่าน เวลาของรายการมาถึงช่วงสุดท้าย ขอตัดสัญญาณมาที่ผู้ดำเนินรายการเพื่อมาสรุปในช่วงท้ายวันนี้ หลายๆ ท่านอาจจะฟังภาษาต่างประเทศ ไม่รู้และไม่เข้าใจ แต่มีล่ามที่แปลเป็นภาษาไทยอยู่บ้าง ก็พอที่จะจับใจความของพระเถระในต่างประเทศเหล่านั้นได้บ้าง ซึ่งสรุปใจความที่ผู้ดำเนินรายการนั่งฟังมาโดยตลอด ก็คือว่า ท่านได้พูดถึงเป้าหมายของการศึกษาเล่าเรียนพระปริยัติธรรมของท่านทั้งหลายเหล่านั้นเนี่ย เป็นอย่างเดียวกัน ก็คือมุ่งพระนิพพานทั้งสิ้น เพราะฉะนั้นพระเหล่านี้ตี้ท่านมาตั้งสำนักเรียน จัดทำหลักสูตร ให้มีการเรียนการสอนพระบาลีกั๋นเกิดขึ้น เรียกว่าเป็นเอกเทศ ซึ่งแยกตัวออกมาจากหมู่จากคณะ ไม่ว่าจะเป็นฝ่ายรัฐบาล ฝ่ายคณะสงฆ์ เพื่อที่จะศึกษาเรียนรู้อย่างละเอียด อย่างครอบคลุม สามารถที่จะตีความพระบาลีทุกตัวอักษร ให้ออกมาเป็นสาระที่ก่อให้เกิดประโยชน์สูงสุดได้ กล่าวคือพระนิพพาน คือให้เข้าใจและเข้าถึงให้ได้ ท่านเหล่านี้จึงมารวมกัน แล้วก็มาจัดงานสัมมนาครั้งนี้ และในช่วงที่เราฟังอยู่นี้เป็นช่วงของการสรุปของพระสงฆ์ในแต่ละประเทศ ตลอดทั้ง 3 วันที่ร่วมกันสัมมนามาเนี่ย สิ่งที่ท่านจะสรุปให้เราฟังนั้นคืออะไรอย่างไร ซึ่งตรงนี้ในตอนท้ายของกิจกรรม เราคงจะได้มาฟังบทสรุปจากเจ้าของงานโดยตรง ท่านจะสรุปรวมทั้งหมดให้เราได้ฟังกัน ในคลิปสุดท้ายอันนี้นี่แหละ แต่ด้วยเวลาจำกัดของรายการ จึงค่อยๆ นำมาเปิดไปโดยลำดับ ให้พวกเราได้ติดตามรับฟังกัน วันนี้เวลาของรายการหมด ท่านผู้ฟังต้องขอสมมุติยุติไว้แต่เพียงเท่านี้ก่อน พบกับรายการได้ใหม่ในวันต่อไป ขอความสุขความสวัสดีในธรรมแห่งองค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า จงปรากฏเกิดมีขึ้นในจิตใจของท่านผู้ฟังทุกท่านทุกคนเทอญ ขอเจริญพร กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลกคดีธรรม